선배님이신데 저희가 한 번 노래를 한 번 그래도 한번 이렇게 콜라보를 해보면 또 자연 속에서 하는 분위기가 괜찮지 않을까? 네, 아니요. 가운데 계세요. 되게 부담스러우실 거예요. 뭘로 할까요? 어떤 노래 좋아하세요? 저는 오늘 선배님을 보면서 두 노래 불러드리고 싶어요. 꿈꾸는 소녀. 윤도현 밴드의 노래. 저희 약간 음악 하는 사람들이 시작하는 꼭 필수곡이거든요. 무조건 민동을 꼭 해야 되네. 아, 그래요? 네. 가사를 우리 고두심 선생님에게 같이 듣지 한번 불러보죠. 별을 좋아하던 푸른 하늘 같은 투심 두신 마음 찾아 떠나간 투심을 생각하네 꿈꾸는 소녀야 별들아 그대들은 멀리 있지만 꿈꾸는 소녀야 별들아 언젠가는 같은 하늘에 뜰 거야 꿈꾸는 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 세상의 모든 것들 꿈꾸는 세상의 모든 것들 감사합니다. 역시 노래 너무 잘하신다. 꿈꾸는 나 짧은데. 꿈꾸고 계셨어? 음악이라는 건 정말 이렇다. 춘천에서 또 만나고 싶다. 놀러 오세요. 놀러 오셨으면 좋겠어요. 제가 오든 초청을 한 번 받고 연락드리겠습니다. 감사합니다. 셋이 뭐라도 한번 해요. 그렇게 하시죠. 그래요. 오늘 정말 좋은 시간 너무 감사합니다. 정말 감사합니다. 저희가 복을 받은 것 같은데요. 여러분 아름답다. 음악이라는 게 참 이런 거야. 그치? 안녕하세요. 안녕하세요. 여러분 모던 다락방의 음악도 많이 사랑해주세요.